왜 우리는 늘 이상하고 낯선 꿈을 꾸는 걸까요? 친한 친구가 낯선 사람으로 변하거나 가본 적 없는 장소가 익숙하게 느껴진 적 있죠? 꿈은 사실 뇌가 낮 동안 쌓인 기억 조각을 무작위로 섞어 새로운 이야기를 만드는 과정이에요. 우리 뇌는 매일 방대한 정보를 쌓아두는데 수면 중에 이를 정리하면서 서로 전혀 다른 기억들이 엮이기도 합니다. 특히 꿈을 꾸는 동안 전두엽이 휴식 상태에 들어가면서 현실 검증 기능이 약해져요. 그 덕분에 불가능한 상황, 비논리적인 장면들이 자연스럽게 이어지죠. 즉, 꿈이 이상하고 낯선 건 뇌가 우리에게 새로운 방식으로 기억을 정리하고 감정을 해소하려는 과정일 수 있습니다. 꿈의 비밀, 알고 보니 뇌의 필수 정리 시간. 알아두면 쓸데있는 수면 자팍, 알쓸수자.